啊，嚟緊我而家拍緊《木月醫》啦，今次係做光水王啦。咁啊，呢個角色我會同郭晉安咁啊兩個講緊一個醫生同埋一個皇帝嗰種嘅關係，嗰種嘅點樣由一個御醫令到光水王，因為光水王是一個幾悲劇人物嚟嘅，好慘，令到佢點樣可以冇信心嘅一個皇帝，去慢慢扶翻正佢，做翻一個明君。咁啊，當然啦，歷史所記載佢屈不而終啦，好多嘢都咁，所以喺邊咧？其實寫得好好，寫得好好，好好好悲哀啊！咁我某程度上幾中意呢一類型嘅心態嘅角色，咁啊同埋同阿郭晉安今次第一次合作啦，咁呢位前輩對於我嚟講，我覺得非常之舒服啊，同一齊合作喺一齊拍嘅時候，因為大家都知道唔需要講，知道佢會大家會點樣去交流，唔需要溝通咁多。咁啊，所以因為我哋嚟緊咧都需要上去內地，我聽日要上內地去拍攝外景啦。呢度《木月醫》嘅外景，因為拍到月中翻嚟，月中翻嚟啱啱好我套新劇叫做《鬼同你 O.T.》，咁就出街啦。咁翡翠台同埋高清翡翠台晚上九點半都會播出嘅。咁今次呢、一套《鬼同你 O.T.》係講述我哋喺 office 裏邊胡定欣係一隻女鬼。在裏面發生了很多很多的黑色幽默，很多很多的趣事。今次我飾演一個marketing 的頭，我叫 Charlie， 旗下我有三個女仔，很漂亮的，我專搞搞陣，所以他們是我的 Charlie Single， 我怎樣教他去搞啲搞路啊，喺佢 office 裏邊啊，盡量去點樣去勾引啲男人啊，發生了很多很多的趣事，所以是非常非常之好笑的一套電視劇。我到現時為止，我自己如果除了唱歌都是我很喜歡的東西，但是我自己喜歡拍戲，因為主持和拍戲是兩樣很不同，也是 很難的東西的。主持需要你的轉數、記性各樣東西都要很好，同埋你的聲線、表達各樣東西都要出來給人一種感覺，哇，即很想聽你去講嘢。而演員是另一樣，就是你要將一個角色去演變到很真實，令到你很相信這個敖嘉年演緊這個角色是真的有這個人，所以是兩樣很不同的一種的藝術的。到現時為止，我覺得在演戲方面都還有很多很多很需要去進步的空間，所以接下來我選擇 的工作都會從事在演戲的方面。除此之外，我自己都有很多個心裏面有很多個劇本，嚟緊自己都想找啲同事或者找啲朋友一起去合作，我哋寫個劇本出嚟，試下我哋去拍攝出嚟。因為自己覺得我哋中國有很多很多嘅我哋嘅一路流落嚟嘅我哋嘅故事，譬如話梁山伯與祝英台啊，很多很多嘅故事，譬如話濟公啊，好多嘅故事，家傳户曉嘅故事咧，我自己覺得咧係。用現今的拍攝手法可以將它帶出來更加引人入勝，更加可以給到人另一種的對於這些傳統的故事，我們中國人的我們中華民族的故事可以拍得可以更加得意更加好看。因為我們現在的拍攝方式很多可能可用很多的CG 啊，或者有一些鏡頭啊，那些更加漂亮，所以我們想試一下重新再寫一些類似呢一類型嘅故事，我哋試下睇下可唔可以揾到有啲老闆啊咁樣去俾錢我哋拍咁樣咯。咁所以嚟緊我哋都係從事，即係我自己都係從事喺拍攝拍戲嗰方面去發展。